বন্ধু আতনুকে স্যার ডায়লগ মনে পড়ি ऐसे साइड की डायलॉग खो খারাপ সময় সব সময় নতা হ্যাঁ কিন্তু খারাপ ব্যবহার সারা জীবন মনতা হ্যাঁ কিরে তুই করার দদি ओ आई कित करे तुर मन बेसी दुख दे मुझे साथ दे ও আচ্ছা আতনুকে মত পড়ি আতনুকে মত পড়ি ओ तू डायलॉग मन फरक ना साथ तुर को हसाई কিও সায়র না পায় কিও সায়র না পায় কিও সায়র না পায় किरड़ो कि सारे ना फसे ना हो असर अब चार ना फे लागले ও কি না পায় হসনু ओ ये हंसनो আচ্ছা তে আবার হয় কিও সায়র না পায় আবার কিও পায় রে মূল্য না দেয় স্কুটি কে দিস বিয়াদ হই কি ती तुरा लोग आए सारे ले हेने इबो होई ना এসে যাই তলি তুই সাইডে হ एक केजी दूध एक केजी चीनी वाह वाह एक केजी दूध एक केजी चीनी एक केजी साबुन अल्लाह आए बोले बाजार लिस्ट ले सीधे